అస్మద్గురుభ్యో నమః. లోకోక్తులు, దృష్టాంతములు. బిడ్డలకు చిన్నతనములో నేర్పిన విద్య బాగుగా బుద్ధి పట్టును. వెనుక నేర్పిన విద్య అట్లు పట్టదు. రంగు కొత్త వస్త్రమునకు పట్టినట్లు పాత వస్త్రమునకు పట్టునా? విద్య గలవాడు రూపసి కాకపోయినను మెప్పు పొందును. విద్య లేని వానికి ఎంత రూపముండినను మెప్పు లేదు. చీకిరి బాకిరిగా ఉన్నను సువాసన గల కురువేరును మెత్తురు కానీ సువాసన లేని మోదుగు పువ్వు ఎంత అందంగా ఉన్నను మెచ్చుకొనరు కదా. మంచివాని సహవాసము మంచి గుణము తెచ్చును, చెడువాని సహవాసము చెడు గుణమును తెచ్చును. వాన నీళ్లు రేగటి నేలలో పడినచో మంచి నీళ్ళవును, కానీ చౌటి నేలలో పడినచో అవి ఉప్పు నీళ్ళవుతుంది కదా. మంచి మాటలు చెప్పువానిని అందరూ ఆదరించి మర్యాద చేయుదురు, కానీ కరుకుగా మాట్లాడువారిని కరుకుగానే అదిలింతురు. ఎల్లప్పుడూ ప్రేమగా పలికెడి చిలుకను పాలు పండ్లు పెట్టి పెంచుతురు, కానీ కర్ణకఠోరముగా కూసేడు కాకిని అట్లు ఆదరింతురా? బలవంతుడు పైకొని వచ్చినప్పుడు వంగిన వానికి మేలు కలదు, ఎదురించినచో చేటు వచ్చును. ఏటి వరదకు వంగిన ప్రబ్బలి తీగలు మేలు పొందును, కానీ నిటారుగా నిలిచిన మాకులు చేటు పొందును కదా. గొప్ప వంశమునందు పుట్టినను గుణము లేని వాని ఒకరు కూడా దరిచేర్చరు. హీన వంశమునందు పుట్టినను గుణము కలవానిని అందరూ ఆదరిద్దురు. వాసన లేని చెరుకు పువ్వు ఎవరికిని యోగ్యములు కావు. వాసన గల మల్లె పువ్వు అందరికీ యోగ్యములవుతుంది కదా. మంచివానికి ఉపకారము ఒకమారు చేసినట్లయినా పలుమారు ఫలమును పొందవచ్చును. చెడువానికి ఒకమారు తప్పనేని కొంచెమైనను ఫలమును పొందలేము. తాటి చెట్టు ఒక దినమునందు విత్తు నాటి నీళ్లు పోసిన వానికి ఎల్లప్పుడూ ఫలమునిచ్చును. పోక చెట్టు ఒక దినమునందు నీళ్లు పోయకున్నా కొంచెమైనను ఫలమునియ్యదు కదా. దానము యోగ్యులయందు ప్రకాశించును, అయోగ్యులయందు ప్రకాశింపదు. వాన చినుకులు ముత్యపు చిప్పులో పడితే ముత్యం లాగుపడుతుంది, ఇసుకలో పడితేనే రూపమే కనపడదు కదా. మానవంతుడు తనకు ఎంత ప్రయాస వచ్చినను గొప్ప పని కోరును కానీ చిన్న పని కోరుడు. సింహము ఆకలి చేత అలసి ఉన్నను ఏనుగు మాంసమునే కోరునే గాని గడ్డి మేయదు కదా. దుష్టుడు భాగ్యవంతుడైనను వానితో చేరిన వానికి దుఃఖము వచ్చును, కానీ సుఖము రానే రాదు. మాణిక్యమును కలిగి ఉన్న పాము వద్ద చేరిన వానికి ప్రాణ ఆపద వచ్చును, కానీ మాణిక్యము రానే రాదు కదా. గొప్పవాడు అల్పును చేరిన వాని ఘనత చెడును, అల్పుడు గొప్పవానిని చేరిన ఘనత వచ్చును. రాతి కంబము తెప్పను చేరి నీళ్ల మీద తేలును, దారము పుష్పమును చేరి తల మీదకు ఎక్కును కదా. ధనము కలవాని చెంత అందరును చేరుదురు, ధనము లేని వాని చెంత ఎవ్వరును చేరరు. నీళ్లు ఉండిన చెరువులో అన్ని జంతువులను చేరును, ఎండిన చెరువులో ఒక్క జంతువును చేరదు. లోకమునందు తాము తినక ఒకరికి పెట్టక దాచిపెట్టిన సొమ్ము తనకు చేటు తెచ్చి పరుల పాలగును. అడవిలో ఈగలు కూడబెట్టిన తేనె వానిని చంపి తాను జనుల పాలు అవుచున్నది కదా. రూపము చక్కగా ఉన్నందున మంచివాడనియు బాగుగా లేనందున చెడ్డవాడని తలచరాదు. కార్యము చే తెలుసుకొనవలేను. చక్కగా ఉన్న బాణము చెడు కార్యమును చేయుచున్నది, వంకరగా ఉన్న వీణ మంచి కార్యమును చేయుచున్నది. దుష్టుని వలన ఏదైనా పని కావలసినప్పుడు వానితో కొంచెము సహవాసం చేయవలెను, మిక్కిలిగా సహవాసం చేయరాదు. తాంబూలము వేసుకున్నప్పుడు సున్నం కొంచెముగా చేర్చుంది, కానీ ఎక్కువగా చేర్చుకొనరు కదా. ఉపకారము సత్పురుషునకు చేయవలెను, చెడు పురుషునకు చేయరాదు. ఆవునకు కసువు వేసినా పాలు ఇచ్చును, పామునకు పాలు పోసినా కరచి విషము కక్కును కదా. తాను నేర్చిన విద్య శిష్యులకు నేర్పుట చేత తరగదు, పరిశుద్ధమై ఉండును.
లేని పక్షమున మరచిపోవును. చలమనీళ్లు వాడుట వలన పరిశుద్ధమై ఉండును, లేని పక్షమున చెడిపోవును కదా. హరి ఓం తత్సత్. సర్వే జనా సుఖినో భవంతు. లోకా సమస్తా సన్మంగళాని సంతు. ఓం శాంతి శాంతి శాంతి.